మన ఉద్దేశాలే మన కాన్సిక్వెన్సెస్ని డిసైడ్ చేస్తాయి, అది మంచి అయినా చెడైనా. నా ఉద్దేశం మంచో చెడో అనే సందిగ్ధంలో పడతానని నా లైఫ్లో ఎప్పుడు అనుకోలేదు. కానీ అదే సందిగ్ధంలో పడేసిన రోజు ఈరోజు. సిద్ధార్థ్, ఒక పెద్ద స్కేల్లో క్రైమ్ జరగబోతుందని ఇంటెలిజెన్స్ బ్యూరో నుంచి ఇన్ఫర్మేషన్ వచ్చింది. సిటీలోనే ఇది ఒక మాల్లో కానీ మాల్ దగ్గరలో కానీ డీల్ జరగబోతుంది. పబ్లిక్ ఉండే ప్లేస్లో డీల్ చేయలేరు కాబట్టి ఖచ్చితంగా మాల్ దగ్గరలోనే ఎక్కడో దగ్గర డీల్ జరగబోతుంది. అయినా నీకెవరు చెప్పారా? ఇంకేముంటుంది, గ్రీక్ నంబర్ షీట్. మనసున్నవాడు మనిషి, అది పుస్తకాలకు సంబంధించింది. కానీ మనీ ఉన్నవాడే మనీషి, ఇది జీవితానికి సంబంధించింది.